ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งพญาเต่างอยบ้านเต่างอยเด้ มื้อนี้มีแขกบ้านแขกเมืองมาแต่เช้าเด้ กำลังย่างมาผู้สามคน สามคนสี่คนเนี่ย เขาเจ้ามาเที่ยวหลายคนอยู่ได้ผู้ บริเวณพญาเต่างอยมันมีคนมาเที่ยวได้ มีคนมาทำท่าถ่ายรูปเบิ่งแล้ว บริเวณนั้นพญาเต่างอยบ้านเต่างอยนี่ ตอนเช้าได้นี่ มีคนมาหลายคนอยู่ได้ เขาเจ้ามาเที่ยวแล้วก็มาถ่ายรูปเนาะ บริเวณหน้าเต่าพญาเต่างอยแล้วนี่ ตอนเช้าวันนี้ผู้ข้ามาบริเวณพญาเต่างอยบ้านเต่างอย แล้วหม่องนี้มีทิวทัศน์สวยงามได้หม่องนี้ หม่องพญาเต่างอยบ้านเต่างอยนี่ มีเสียงนกฮ้องเนาะ ศาลาลอยน้ำก็มีเด้อ ศาลาลอยน้ำ อยู่หม่องพญาเต่างอยก็มีศาลาลอยน้ำ เพิ่นจะมีแขกบ้านแขกเมืองเพิ่นมาขอพรในพญาเต่างอยเนี่ย มาหลายคนอยู่ได้ เบิ่งแล้วคนมาขอพรหลายคนนะ มื้อนี้มาหลาย มาหลาย คนต่างบ้านต่างเมือง ว่าแขกๆ ว่าง่าย แขกบ้านแขกเมือง เพิ่นมาขอพรใน มาเที่ยวในบริเวณพญาเต่างอยล่ะนี่ ผู้ข้ามาตอนเช้าก็เห็นเขาเจ้าได้หลาย มาหลายคนได้ บริเวณพญาเต่างอยบ้านเต่างอย เขาเจ้ามาขอพรเนาะ นี่ จักไทบ้านไหนดอก แต่ว่าเห็นเขาเจ้ามาหลายคนได้ นี่ เขาเจ้ามาแต่เช้าได้มื้อนี้ แขกบ้านแขกเมืองเขาเจ้ามาแต่เช้า โอ้ บ่ได้ไปคิดเบ็ดบ่มื้อนี้ เห็นเพิ่นบ่ได้ยินได้เอิ้นใส่แต่ไกลเนาะ เพิ่นนี่ก็ไปคิดเบ็ดมื้อนะ รู้จักลาวเนี่ย ไปคิดเบ็ด ไปคิดเบ็ด เพิ่นคิดเบ็ดได้ เพิ่นได้อัน มือบ่มีนี่ฮะ คิดเบ็ดคักเท่าใด คิดเบ็ดเพิ่นไวเท่าใด คล่องแคล่วเท่าใด เพิ่นได้กี้นี่ เพิ่นได้ขายของอันนี้ล่ะ บริเวณอันหน้าเต่าพญาเต่างอยนี่ล่ะนี่ แขกบ้านแขกเมืองเขาเจ้าก็มาหลายคนได้ มาหลายคนมาขอพรในเต่านี่เนาะนี่ ตอนเช้ามื้อนี้ผู้ข้าก็เลยมาบริเวณพญาเต่างอยบ้านเต่างอย อันนี้หม่องจอดรถเขาเจ้าได้นี่ ไผมานี่ก็นี่แหละ หม่องจอดรถล่ะนี่ หม่องจอดรถจอดเรือ ไผมาเที่ยวพญาเต่างอยก็มาจอดนี่ล่ะ รถเพิ่นก็ได้ หม่องโรงจอดรถก็มีได้นี่ หม่องจอดรถของพญาเต่างอยด้านหลัง ด้านหลังนี่ มาจอดนี่ล่ะนี่ ใครอยากจอดรถมาเที่ยวมาชมกัน มาจอดหม่องนี้ นั่นก็เสียงฆ้องเขาเจ้า นักท่องเที่ยวจะมาตีได้ นักท่องเที่ยวจะมาตีฆ้อง ว่าง่ายๆ มาตีฆ้องในบริเวณพญาเต่างอยน่ะ ตีฆ้องมุยมุย เพิ่นตีฆ้อง ตีฆ้อง ตีฆ้องได้ ตีฆ้องมุยมุยได้ ไทเมือแล้วก็มีได้สามคนน่ะเมือได้ ตัวนี้ยังบ่เมือ ตัวนี้